వెల్కమ్ టు థర్డ్ డే ఆఫ్ అవర్ వ్లాగ్. నైట్ మొత్తం వర్షం చూపించింది, బట్ మార్నింగ్ లేస్తే ఇట్స్ క్లియర్ స్కై. ఈరోజు మేము 2 యాక్టివిటీస్ చేయబోతున్నాం. ద ఫస్ట్ వన్ ఈస్ జెట్ బోర్డ్ రైడ్ అండ్ ద అదర్ వన్ ఈస్ రివర్ రాఫ్టింగ్. అండ్ వీ ఆల్ ఆర్ ఎక్సైటెడ్ ఫర్ రివర్ రాఫ్టింగ్. లెట్స్ సీ హౌ ఇట్ గోస్. అంటే నేను తెచ్చిన టేక్ అవే బాక్స్లో నల్ల వేస్తే అయిపోతుంది. ఇల్లు ఉంది కదా స్విమ్మింగ్ పూల్ పోవచ్చు మన 6 AM to 10 PM. ఇప్పుడే స్టార్ట్ అయ్యాము. టైం చూస్తే పొద్దున్న 10 అవుతుంది. కాఫీలు గీఫీలు అన్నీ అయిపోయినాయి. అందరికీ ఆకలి అవుతుంది కాబట్టి వీఆర్ గోయింగ్ టు సబ్వే. ఆల్రెడీ ఇండియన్ రెస్టారెంట్స్ ట్రై చేసినాం కాబట్టి క్వీన్స్లాండ్లో ఇండియన్ రెస్టారెంట్స్కి ఒక మంచి సంబంధం ఉంది. అవి నేను ఎక్స్ప్లెయిన్ చేయలేనంత సంబంధం. సౌండ్ లాగా బ్రో పెంచదు బ్రో, ఇంకెంత పెడతారు? 30 పెట్టారు. మీకు ఇప్పుడే ఒక చిన్న సూచన, సాయంత్రం మీరు రాని జన్మం పట్టుకుంటారు. తలగానే వస్తుంది, ఎప్పుడు తలగానే వస్తుంది. ఎప్పుడు తలగా ఎప్పుడు పూసుకునే, ఎప్పుడు పూసుకునే జన్మం స్మెల్ రావాలి. ఇక్కడ పెంచాడు పెంచాడు నైట్ ఆయన ఫ్లోకి ఆర్డర్ చేస్తాడు అనుకున్నా కానీ ఇట్లా పుడతాడు అట్లా పుడుతాడు. అయిపోయింది టైన్ అయిన బాడీ ఆయన వీలు రావడం ఆలోచించింది కదా. టైడ్ అయిపోయిన బాడీ సహకరించాడు. ఓకేనా సారీ ఘోరంగా ఉన్నాయి. నిన్న చూసింది నేను అదే నరుకుట్లో నవీన్ మించిపోతున్నాను కానీ మించిపోతున్నాను. నిజానికి ఈ మ్యాప్లో మనం ఎప్పుడు డ్రైవ్ చేయలేదు. ఎంత ఆగమా ఉన్నాయి, ఎన్ని రౌండ్ అబౌట్లు, ఎన్ని జాయింట్లు ఉన్నాయి చూడ. 9కి ఇచ్చేదా నెక్స్ట్. నువ్వు నాకు కెమెరామ్యాన్ నీకు నువ్వు సేమా కాకపోతే చికెన్ పెప్పర్ రేపు పెడదాం అంటే 5 రోజులు ఉంటామంట. సింపుల్గా డైలీ ఒకటి పడ్డా 5 రోజులు వెళ్ళిపోతాం అంతే. ఇక్కడ ఏమేమి ఉన్నాయరా, రిలాక్స్ జోన్ అంటే అని ఏం లేదు. దాన్ని అదే వేద్దాం, ఆలుపాడు చేస్తుంది, వెయిట్ చేస్తుంది కదా. అది వెయిట్ చేయడానికి 5 నిమిషాలు తీసుకుంటుంది. మీరు ఇంకా కావాలంటే నాప్కిన్స్ వాడుకోవాలి. నాప్కిన్స్ స్నాప్ క్రైన్ సార్ ఇది. మనకు కావాల్సిన టెంపరేచర్ ఇది, ఎండ్ ఇదే. ఇక్కడ ఉడకపోతుంది కాదు. నేను ఒక్కడే చూడరా నెక్స్ట్ నేను కొంచెం మేనేజ్మెంట్ అన్నది ఏమో కనిపిస్తున్నాయి కానీ అవి మనకి పక్క పండి ఫ్లైట్లు. ఇదే ఎయిర్పోర్ట్, ఎయిర్పోర్ట్ ఇదే జేబీఎస్. అదే జూబ్లీ మనమే సిటీకి పోయినామా. మా వాళ్ళు లాస్ వేగాస్ ఎంబీబీఎస్ అనలేదా? కానీ అయితే నాకు కూడా ఎంబీబీఎస్ నాకు ఎక్కుతారు జైత్యాలు. జైతేలా జైత్యాలు ఎక్కువ అదే ఏవియేషన్ అంటారు. గణేష్ నాకు తెలుస్తుంది డిపార్ట్మెంట్. మా నవ్వ ఊరి అసలు ఆ ఊరికి ఎక్స్ప్రెస్ బస్ కూడా ఉండే. జెట్ ఏవియేషన్ తొందరలో ఏవియేషన్ తిప్పుతాడు అక్కడ. ఒక్కరోజు దేవరకొండ ఎక్కిండ్రా ఆర్టీసీ బస్సు
గణేష్ కొబ్బరి బొండం దొరుకుతాయని చెప్పారు ఇక. కొబ్బరి అన్న మస్తు ఉన్నాయి రా చెట్లు మంచిగా ఫ్రెష్ తాగుదాం ఇక సర్వీసింగ్ కొబ్బరి బొండం లేదా? అట్లా చూడు పట్టుకున్నా అదంతా ఏవియేషన్ బిజినెస్ కూడా మనకి సంబంధం లేదు. మనం ఫ్లైట్ అయిపోయిందా మరి స్కై రైల్ ట్రైల్ ఉన్నాయి చూడరు. అదంతా కింద అది చూసి దూరం అవుతాను ఇక్కడ నేను ఒకటి అబ్జర్వ్ చేసిందంటే వాన పడడం కూడా నీళ్లు పోతలేవు అన్ని అంతే అయిపోతున్నాయి ఎందుకంటారు అట్లా? డ్రైనేజ్ సిస్టమ్ అగ్రికల్చర్ డిపార్ట్మెంట్ వచ్చింది ఇప్పుడు ఇక్కడికి. అంతకుముందు మన పాశ్వాన్ ఉండే ఇప్పుడు వీళ్ళన్నీ దీనికి టెర్రరిస్ట్ లెక్క ఉన్నాడు బాగా అన్న అన్నట్టు మరి ఇట్లా సార్ స్టేట్మెంట్ బై గణేష్. ఇప్పుడు మీ అన్నదమ్ములు చెప్పిన వింటున్నా అంతే. స్టేట్మెంట్ పాస్ బై గణేష్. ఫుట్బాల్ సీజన్ రైస్. ఓ మ్యాంగ్రూవ్ ఇదేంటి చెట్టు ఇది? ఓ మెల్ల అది మ్యాంగ్రూవ్ ఇదే వ్యాపిచ్చి ఇటేనా అన్న ఆంధ్రామ్స్ దినేష్ మీరే నాకు మీరు ఆంధ్రామ్స్ వాడతారట. ఏడుంది నవీన్ అట్లా చెప్పాలంటావా? గణేష్ కనిపించిందా ఎక్కడన్నా? అన్న గ్రేట్ వచ్చి దీడికే ఎక్కడికి గణేష్ అన్న పాస్ స్టేట్మెంట్ బ్యాట్ పిచ్ అనిపించిందా? పాస్ చేస్తాడు ముందే పాస్ చేస్తే అయిపోతుంది. That's okay. We had a booking at 11:30, but I couldn't find anything over there. We are waiting here at the location that we showing the map. Yeah, at 11:30. Yeah. Today. ఓ గీడుందిరా ఇది. ఇట్లా పోవాలరా ప్రశాంత్. బ్రో ఇగో ఇదే అది బ్యాట్ తీసి ఇదే అది. ఫైనల్లీ వి రీచ్ దట్ జెట్ బోట్ రైడ్ లొకేషన్. కానీ మా టికెట్స్ వాళ్ళ సిస్టంలో చూపిస్తలేదు. మేము 1 month బిఫోరే వైటర్ యాప్లో బుక్ చేసుకున్నాము. బట్ మేబీ సమ్ టెక్నికల్ ఇష్యూ అనుకుంటా. వీఆర్ జస్ట్ రిజాల్వింగ్ దట్ ఇష్యూ. We don't have a system your reservation, so if you want we'll But we paid for it, right? yeah, I mean it's confirmed here. I didn't receive nothing from I think I got a mail as well from the Viator. you reserved with a No, yeah, with the Viator. Viator. Yeah, Viator. Yeah. Not And from I the think we original made one. the payment as well. I think few days before. When did you do the reservation? Like 2 No. months before. Sorry. 2 months before. Wow. Like 1.5 months, like that. Okay, I mean it's not a problem. If you want we can do it at 12:30 That should be fine. so yeah, 1 Do hour. you have any bookings at the moment around 12 o'clock? Yeah, because at 11:30 is already Okay, done. gone. Already gone. Yeah, Already so gone, if you want okay. the next one is at 12:30. That's okay. You can do If that. it's fine for you. Yeah, no no right? problem. No worries. Not a problem. I'm sorry about that. Yeah, yeah, That's no okay, that's What okay. happened? So I'm gonna check later with a colleague Okay. Yeah. the reason why I Yeah. don't have your Do you have reservation. any at 12 o'clock? This Yeah, 12:30. 12:30. 12:30 12:30. is the next one, or if you prefer 3 p.m. No, we we have like other river events. rafting over there. Maybe. or 2 p.m. No, 12:30 we'll say 12:30. 12:30. They just started photo session. Ganesh bro, అయిపోయిందా నీ ఫోటో సెషన్? ఆ గుట్ట పక్కన గ్రౌండ్ ఆ గుట్టకి ఆడరు కానీ ఎవరు నవీన్
ఎంత మంచి ఫోటోగ్రాఫర్ ఉన్నా ఆ చరిస్మాటిక్ బాడీ ఉన్నప్పుడే దానికి అందం వస్తుంది. అయ్యో కాదురా గణేష్ బాయ్ కేన్స్ కింద వేసిన క్రికెట్ ఆడి కాన్న జెట్ బోర్డ్ రైడ్ మరి వచ్చింది పోదాం ఆడికి. ఎవడన్నా రాఫ్టింగ్ వేసినప్పుడు షార్ట్ వేస్తాడు. అది కొంచెం వేరే అంటే ఇప్పుడు రాఫ్టింగ్ వేసినప్పుడు పాయింట్ వేస్తా నీళ్ళు పడుతూనే ఉంటాయి మీద. అదే గలీజ్ అది 3 గంటలు. ఇంకా ఇది ఇప్పుడు రాఫ్టింగ్ 3 గంటలు. కింద పడతాం బండలు లాక్తే నెత్తి కలుగుతుంది. అట్లా ఒక ట్రిప్ వేద్దాం దాని. దిస్ ఈజ్ కేన్స్ ఏమంటారు దీన్ని? దీన్ని ఏమంటారు? పోర్ట్ ఏరియా. మా వాళ్ళు నిలిపే ఏరియా. అందరం మురుకుదామా ఇక్కడ ఒకసారి? ఏ కాదు మనం ఇది లే ఇట్రా అని చెప్తా. రండి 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 ఇలా రండి అందరూ ఇట్రానా. బోట్ మధ్యలో ఫ్లిప్ అయితే నవ్వినే మొత్తం తిప్పేస్తాను. నన్ను మాత్రం కాపాడనీకి నువ్వు 80% ఆలోచించకపో. వాచ్ వాటర్ ప్రూఫ్ కదా. షూ అంటే ఇప్పుడు తడిసిన కొద్దిగానే స్మెల్ వస్తుంది, వాచ్ రాదుగా. వేరే నా పేరు లేదేంద్రా ఇలా. లాస్ట్ పేరు నీదే కదా. ఎందుకు లాస్ట్ రాస్తావు? ఫోన్లు ఉండాలి. అందుకనే ఇవి ఇచ్చింది మనకి. ఇవి ఇస్తుంది దేనికి? మనకి దానికోసమే కొడతా. మా ఊర్లో ఉన్న బాయిలలో కొట్టడం రా, చెరువు కడ కూడా కొట్టడం. లోడ్ ఓడతారు మిమ్మల్ని. అదే జాకెట్ అన్న, ఇంక ఇది లైఫ్ జాకెట్ రా. ఇది ఏదో ఓపెన్ అవుతుంది అనుకుంటా. తెలియదు. నవీన్ నల్ల వెళ్ళి ఇంటికాడ ఉన్నావా? ఫోటో కూడా ఎంత ఉందో. చెప్పేదేమో వినాలి. నీ క్రెడిట్ కార్డు ఉంది కదా నేను. Take a nice little trip down Trinity Inlet. Now, at the wind, it's quite bumpy, so I probably will not go out the front. Okay, it's just too bouncy to spin. But we'll head down the channel. If I can get a spin in, I will. Otherwise, we'll do like a 5-minute ride. We'll get to the back of the water. Okay, and then we'll be able to have some fun. Alright? Has anybody been to that boat? No. First time, lovely. Yeah. Okay. We'll welcome all of you. It is a very scenic tour too. It's beautiful down there. So mountains to look at, mangroves, plenty of boats. Alright? Now, motor's going to be running, alright? The music will be playing, so verbally I'm not going to be able to communicate with you. So before I do a spin, alright,
some hand signals. Alright? Now when I put you in the boat, we're going to belt you in. I'm going to do a big helicopter raft, okay? Then we're going to spin either right, or we're going to left, sorry, or we're going to spin right, okay? Then I'm going to do 3, 2, 1, a countdown, okay? Now, this is your chance to grab a nice height ride on the bar, okay? I'll spin the boat. After my first spin, I'm going to make sure that everybody's okay. Yeah. Alright? If everybody's okay, చలో గణేష్ అన్న ముందు కూర్చుందాం. అరే నీళ్ళు పడతాయి, మొత్తం ఏడు కాడికి పడతాయి నీళ్ళు. చెట్లు ఫోన్ కానీ ఏకన్నా successfully completed jet boat ride on the way to river rafting. అది హ్యూమిడ్ వల్ల రెయిన్ ఛాన్సెస్ చూపిస్తుందేమో మేబీ ఇక్కడ హ్యూమిడిటీ వల్ల. లెట్స్ గో. షూస్ అక్కడ ఇస్తారా? Oh, it's full. It's full, completely full. నేను లాస్ట్కి వెళ్ళాలా? ఏం చేయాలి? బస్ వచ్చిన పెట్టి స్లిప్పర్ అందరు స్లిప్పర్ బస్సులో చెప్పలేదు.
It's okay. Hello, bro. Good, how are you? How are you? Good, good. Hey, my name is Justin. Ganesh. Oh, that's a very significant name. I know this. Vancouver, like Chilliwack? Yeah, sweet. Where you guys from? India. Nice. You live in India? No, no, no. Melbourne. Oh, me too. I'm from Melbourne, bro. Yeah. Where you guys live? Clayton. Cool. Hey, let's get out of here, boys. Do you want swim or can Meet me down where those people are. I'll be right behind you. Sure, thank you. I can swim. అంటే మా గురించి ఎవరు చెప్తారు మరి? Alright, we're gonna take a photo. Yep. మనం ముందున్నా మెల్ల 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 గణేష్ అన్న మనం ముందున్నా ఇప్పుడు కలర్ రెడ్ రెడ్ సీ ఇయల్ దేవరా స్లైడ్ డౌన్ 9 స్లైడ్ డౌన్ Everybody else, we're gonna walk to these two. If we do it correctly, we get all inside in at the same time. fuck that And when I'm paddling, I'm not just going like this. Yeah, okay? This kind of sucks. But what I want to do is I want to reach forward, get that elevated, and use my whole upper body. I'm leaning back into my paddle stroke. I'm going to teach you. no it's like I'm going to teach you really quickly. Just most of the important stuff, and then we're gonna get out of here. Yep. All right? yeah Don't have this waving around. I'll just let you know. We take our hand off it 2 times. Only 2 times. Unless I tell you to, guys, keep your hand on it. Don't worry about it. One hand up here, other hand right in the middle, and then this side out by the water. Yep. And just leave it like this. Just like that. Flip it around, brother. Other way around. Yeah, that's the one. And guys, just leave it like this. Hold the top. yep Always hold the top, and then just like that. Easy. What's it called? The only time I want you to hold on to the rope is when I tell you to. Just trust me, guys. Unless I say hold on, you don't need to hold on. Okay? Perfect. Hey, we gotta chuck our seat. You know exactly where the boat is, right? Just grab onto it, okay, and then try and find one of the edges. Just before you guys try, move your hands.